ދެން މި ފަޅިން މި ފެންނަ ޖަބަލު ރުމާތު ނުވަތަ ތީރު ތުނިދަނޑި އެބޭކަލުންގެ ފަރުބަދަ. ދެން މިތަނުގަ އަޅުގަނޑުމެން ވާތްފަރާތުގަ މިހާރު މި އުޙުދުގެ ހަނގުރާމައިގަ ޝަހީދުވެ ވަޑައިގެންނެވި އަޞްޙާބު ބޭކަލުންގެ ގަބުރުސްތާން، މަހާނަކޮޅުތައް. ދެން މިތަނުގަ ލަޝްކަރުތައް އެތުރިފައި ގޮތުން މުޝްރިކުންގެ ލަޝްކަރު އައީ މިފަރާތުން އައިސް މުސްލިމުންގެ ލަޝްކަރު ބައްދަލުކުރި މަދީނާ މުސްލިމުންގެ ފަހަތަށް ލާފަ. އުޙުދު ފަރުބަދަ އަދި މަދީނާ މުސްލިމުންގެ ފަހަތަށް ވާގޮތަށް މުސްލިމުން ތިބީ މުޝްރިކުންނާ ކުރިމަތިލާގެން. ދެން މިތަނުގަ މި ހަނގުރާމަ ހިނގާ މި ދިޔައީ، މިތަނުގަ 70 އެތައް ޞަޙާބީ ބޭކަލުންނަށް ޝަހީދުވެ ވަޑައިގެންނެވި މި ހަނގުރާމައިގަ. މި ހަނގުރާމަޔަކީ މި ބަދުރު ހަނގުރާމައިން ލިބުނު ގެއްލުން ފޫބައްދަން ވެގެން މުޝްރިކުން ތައްޔާރުވެގެން އައި ވަރުގަދަ ބޮޑު ބިޔަ ލަޝްކަރަކާއެކު އައި ހަނގުރާމަ. އެއީ ގާތްގަނޑަކަށް 1000 މީހުންގެ ލަޝްކަރެއް. އޭރުގެ ލަޝްކަރަކަށް ބަލާއިރު ބޮޑު ލަޝްކަރެއް އެއީ. މަދީނާއިން ނުކުމެވަޑައިގަތީ 3000 މީހުން. މަދީނާއިން ނުކުމެވަޑައިގަތީ 1000 ބޭކަލުން. ނުކުމެވަޑައިގެން އިރު އޭގެ ތެރެއިން ސަލޫލާ އެކީގަ އެއްބަޔަކު ވަކިވެގެން ދިޔައީމަ، އެއަށްފަހު މުސްލިމުންގެ ލަޝްކަރު، ކުޑަކުޑަ ލަޝްކަރު އެމީހުންގެ ދިނުމާ ލަޝްކަރަކާ ބައްދަލުކޮށް، މި ހަނގުރާމަ ނިމިގެން ދިޔައީ މުޝްރިކުން ބޭނުންވި ނަތީޖާ ނުކުމެގެނެއް ނޫން. މި ހަނގުރާމައިގަ ފުރަތަމަކޮޅު މުސްލިމުންނަށް ގަދަކަން ލިބުނު. މުޝްރިކުންގެ މުދާތައް އެއްކުރަން ފެށި ހިސާބުން ތީރު އުކާ ފަރުބަދައިގަ ތިއްބެވި ބޭކަލުންގެ ތެރެއިން ބަޔަކަށް ހަނގުރާމަ ނިމުނީ ކަމަށް ހީކޮށް ފޭބުނީ ތިރިއަށް. އެބޭކަލުންނަށް އަންގަވާފަ އޮތީ ނުފައިބާށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅުގަ އަޅުގަނޑުމެން ހިފަންޖެހެނީ ކިހިނެއް ކިހާ މިންވަރަކަށްކަން އަޅުގަނޑުމެންނަށް މީގެން އެނގިގެން ދޭ. އެކަލޭގެފާނުގެ އެންމެ ބަސްފުޅެއް އެތަނުން ނުފައިބާށޭ. އެ ބަސްފުޅާ ޚިލާފް ވެވުނީ އެބޭކަލުން އިޖުތިހާދު ކުރެއްވީ، އެބޭކަލުން ނިންމެވީ މިހާރު ހަނގުރާމަ ނިމުނީ ކަމަށް އެބޭފުޅުން ހީކުރެއްވީ. އެހެންނަމަވެސް އެބޭފުޅުން އަސްލު ޢަމަލު ކުރައްވަން ޖެހިވަޑައިގަންނަވާ ގޮތަކީ އެ ފަރުބަދަމަތީގަ ތިބުން. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ކުރައްވާ އަމުރެއް އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހެނީ ކިހިނެއްކަން އަޅުގަނޑުމެންނަށް މިހާރު ހަގީގަތުގަ އިހުސާސް ކުރެވެންވާނެ. މި ހަނގުރާމައިގެ ފަހުކޮޅު މުސްލިމުންނަށް ލިބިގެން ދިޔަ ބޮޑު ގެއްލުން ލިބިގެން މި ދިޔައީ ހަގީގަތުގަ އެފަދަ އެކަލޭގެފާނުގެ އެންމެ ބަސްފުޅަކަށް އަޅުގަނޑުމެންނަށް ތަބާ ނުވެވިގެން. މި އެބޭކަލުން ފައިބާވަޑައިގެންނެވިތަން ފެނުމާ އެކީގަ އޭރު ޚާލިދު ބުނު ވަލީދު އިސްލާމް ވަޑައި ނުގަންނަވާ. ފަރުބަދަ ވަށާލާފަ އައިސް މުސްލިމުންގެ ލަޝްކަރުގެ ފަހަތުން ފަރުބަދަ މަތީގަ ތިއްބެވި ޞަޙާބީން ޝަހީދުކޮށްލުމަށްފަހު، މުސްލިމުންގެ ލަޝްކަރުގެ ފަހަތުންނާ މެދުންނާ ދެ ފަރާތުން ހަމަލާތަކެއް ދީ މުސްލިމުންނަށް ބޮޑު ގެއްލުމެއް ލިބިގެން ދިޔަ ވަގުތުކޮޅަކަށް ވެގެން ދިޔަ އެ ވަގުތުކޮޅު. ދެން އަނެއްކާވެސް ހަނގުރާމަ މުސްލިމުންގެ ސަފުތައް އެއްކޮށް ޖަމާކޮށް ހަނގުރާމަ ކުރިއަށް ދިޔައީ. ގޮސް ނަތީޖާއެއް ނުނުކުމެ މި އިރު އޮއްސި ހަނގުރާމަ ހުއްޓާލަން ޖެހުނީ. އެ ހިސާބުން އެމީހުން އިއުލާން ކުރީ ތިމަންމެން މުޙައްމަދުގެފާނު ޤަތުލުކޮށްފީމޭ. ދެން އެމީހުން އޭގެ ތެރެއިން މީހަކު ނުކުމެ ގޮވަނީ ކޮބާހޭ މުޙައްމަދު، ކޮބާހޭ އަބޫބަކުރު، ކޮބާހޭ ޢުމަރު. ފަހަރަކު މީހަކަށް ގޮވަނީ. އެމީހުން ހީކުރީ ތިމަންނަމެންނަށް އެންމެން ޤަތުލުކޮށްލެވިއްޖެ ކަމަށް. އެހެން ނަމަވެސް، އެމީހުންނަށް ފަހުން އެނގިގެން ދިޔައީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި ހަތަރު ޚަލީފާއިން އަބޫބަކުރު، ޢުމަރު، ޢުޘްމާން، ޢަލީ މިއިން ބޭފުޅަކަށް އެމީހުންނަށް އެއްވެސް ގެއްލުމެއް ނުދެވޭކަން. އަދި އެއަށްފަހު އެހެން ނަމަވެސް ޞަޙާބީންގެ ތެރެއިން ވަރަށް ބޮޑެތި ބައެއް ޞަޙާބީ ބޭކަލުން ޝަހީދުވެވަޑައިގެން ހަނގުރާމަ މި ހަނގުރާމަޔަކީ. ޙަމްޒާގެފާނު ފަދަ ބޮޑެތި މުސްލިމުންގެ ލަޝްކަރުގެ ބޮޑެތި ފަހުލަވާނުން، އަދި މުޞްޢަބް ބިން ޢުމައިރު ފަދަ ބޭބޭފުޅުން މި ހަނގުރާމައިގަ، އަދި ޙަންޟަލާ ފަދަ ބޭބޭފުޅުން މި ހަނގުރާމައިގަ ޝަހީދުވެވަޑައިގެންނެވި. މި ޝަހީދުވި ބޭކަލުންނަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮންމެ ހަފްތާއަކު ކަހަލަ ގޮތަކަށް ނުވަތަ އެކަލޭގެފާނު އެންމެ ފަހުން އަވަހާރަވީ ހަފްތާގަވެސް މިތަނަށް ޒިޔާރަތް ކުރައްވާ އެ ބޭކަލުންނަށް ދުޢާ ދަންނަވާ ދެއްވާ، އެބޭފުޅުންނަށް ދުޢާ ކޮށްދެއްވި. އެހެންވީމަ އަޅުގަނޑުމެން މިތަނަށް މިއަދު އައިސް މި ހަނގުރާމަ ހިނގާދިޔަ މައިދާނަށް މިތިބީ އާދެވިފަ. އަޅުގަނޑުމެން މިތަނުން ނެގީ އެއް ފިލާވަޅު. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅަށް އަޅުގަނޑުމެން ތަބާވަން ޖެހެނީ ކިހާ މިންވަރަކަށްކަން. އެކަލޭގެފާނު ބަސްފުޅަކީ އެއީ ކިހާ ވަރެއްގެ އެއްޗެއްކަން. އަޅުގަނޑުމެންގެ ފައިދާއަކަށްކަން، އަޅުގަނޑުމެންގެ ދުނިޔެ އާޚިރަތުގެ ފައިދާއަކަށްކަން، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ކަންކަން އަންގަވާ ދެއްވާ، ކަންކަން ނަހީ ކުރައްވާ ވަޑައިގެންނެވި. އެކަލޭގެފާނަކީ މި އުންމަތަށް ރަޙްމަތެއްގެ ގޮތުގަ ފޮނުއްވުނު ނަބިއްޔެއް. ދެން އެކަލޭގެފާނު ކުރެއްވި ފަދައިން އަޅުގަނޑުމެން ވެސް މިތަނަށް އައިސް މި ޝަހީދުންނަށް ދުޢާ ކޮށްދިނުމަށްފަހު އަޅުގަނޑުމެން އެނބުރި ދާނީ. އެހެންވީމަ ހިންގަވާ ހުރިހާ ބޭފުޅުން ދުޢާ ކުރައްވާ. މިހާރު ދުޢާ މަތީ ލިޔެފަ. السلام عليكم أهل الديار.